안녕하세요. 대학 수학능력시험이 있었던 12월 3일 목요일 인바뉴스 시작하겠습니다. 저는 인바뉴스 아나운서 삐약입니다. 아마 지구에서 가장 빨리빨리 움직이는 나라가 저희 대한민국 아닐까요? 무조건 빨리빨리 잘 되는 게 좋은 것이 아니라는 걸 알면서도 자꾸 결과를 재촉하고 또 남들만큼 하지 못하면 불안해하고 작은 나라임에도 불구하고 경쟁 심리가 아주 높은 나라인 것 같습니다. 이런 분위기 속에서 살아가시는 여러분들도 참 수고가 많으실 텐데요. 이런 말씀을 드리는 이유는 코스피 코스닥 시장이 사상 최고치를 넘고 또 근접하는 이런 상황에서 저희 인트론 바이오가 그것을 따라가지 못하는 모습을 볼 때 답답하고 우울하고 그럴 수 있다는 거죠. 코스피 시장은 3일 연속 사상 최고치를 경신했습니다. 외인들이 들어오면서 또 개인도 들어오면서 상승했고요. 기관은 매도했습니다. 코스닥 시장은 900선을 돌파했습니다. 외인이 팔고 기관도 팔고 개인들이 많이 들어왔는데요. 0.91% 상승한 코스닥 시장에 비해서 인트론 바이오는 1.66% 하락한 14,800원에 마감했습니다. 그래도 60일선은 지켜주는 모습인데요. 거래량은 약 30만 주 정도로 많지 않고 개인과 외인이 들어오고 기관이 파는 모습입니다. 어제까지 121선을 뚫지 못하면서 왔다 갔다 하는 모습을 보여서 오늘 이제 이걸 돌파하냐 아니면은 돌파하지 못하느냐를 저희가 지켜봤는데요. 아직 거래량도 붙지 않고 천천히 다시 오를 타임을 보고 있는 중입니다. 인트론 바이오 주주님들이라면 인트론 바이오가 하락할 때 이렇게 연속으로 하락하는 모습들 잘 알고 계시죠? 한번 하락했다고 해서 슬퍼하지 않는 것 잊지 말아주세요. 그리고 앞서 말씀드렸던 것처럼 최근 하나금융투자에서 지속적으로 매수하는 모습을 보이고 있습니다. 9거래일 연속 거의 2주 동안 매일매일 매수하는 모습인데요. 고수님들은 이렇게 한 곳에서 지속적으로 매수한다고 해가지고 너무 큰 의미를 두지 말라고 얘기는 하십니다. 이렇게 모으다가 어느 날 갑자기 다 팔아가지고 주가가 또 내려갈 수도 있으니까요. 그리고 또 인트론 바이오가 개인들이 자꾸 사가지고 안 오른다. 주주들 비중 중에서 개인 비중이 너무나 많다. 그렇기 때문에 인트론 바이오는 갈 수 없다. 라고 걱정하시는 분들도 계세요. 그리고 또 어떤 분은 신용이 너무 많아서 못 간다. 그런 말씀들도 하시죠. 그런데 결국 두고 보면 갈 종목들은 신용이 높건 낮건 개인들이 얼마나 많건 적건 상관없이 그 개미님들 다 털면서 올라갈 종목들은 올라갑니다. 고수가 되는 조건에는 언제 매수하느냐도 중요하지만 언제 매도하느냐도 고수의 조건이라고 합니다. 여러분은 지금 언제가 매수 타임이고 또 언제가 매도 타임이라고 생각하십니까? 그리고 마지막으로 한 가지, 인트론 바이오 5분봉인데요. 오늘도 그렇고 마지막 동시호가 때 이렇게 올리는 모습을 보였잖아요. 어제도 마지막에 이렇게 올리는 모습 보였죠. 그 전 거래일에도 마지막에 이렇게 오르는 모습을 보였었는데요. 누군가는 이것이 세력이 손을 대주면서 조금씩 종가 관리를 하는 것이 아니냐라는 추측도 하기도 합니다. 내일 날씨가 엄청 추워진다고 합니다. 우리 인트론 바이오 주주님들 건강하시고 오늘 하루도 수고 많으셨습니다. 감사합니다.